গিরিগিথানি, মোহনপুরর রাধা গোবিন্দ আশ্রমহান এহান, আশ্রমহানর ভিতরে রাধাকৃষ্ণ, জগন্নাথ মহাপ্রভু বিগ্রহ আছি। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাঝে কবি সেনারিক সিংহ গিরকর লেংকরা কাঙরপালির এলা, তার শিষ্য কামদেব সিংহ গিরক দিতই, লগে পাংকরতাই আমার গাঙর বিশিষ্ট গুরুজন আছি, লগে যুবকও আছি, গিরিগিথানি। जय जय जगन्नाथ महाप्रभु की जय। हरि ओम। प्रेम से कहो श्री राधे कृष्ण। बोलिए परम निताई चैतन्य अद्वैत पद साधु मधुर स्वामी। हरि बोल, हरि बोल, हरि बोल। প্রলয় পয়োধি জলে আমার এইগা এগোদে আমার রোহিতগ, এইগা ননী শর্মা গিরক, এইগা হমা দিয়ার, বারো আমার সেনারিক পূজার কাঙরপালির এলার শিষ্য কামদেব সিংহ গিরক অকরল। লগে আমার ডাকুলাত শ্রী কুসুম কুমার সিংহ গিরক, আমার দুয়ার অজা তনুবাবু সিংহ গিরক, লগে আমার পাংকরাত আছে একনিষ্ঠ কর্মী গৌরমোহন সিংহ গিরক, তারপরে সেনারিক কলাক্ষেত্রমর কর্মী দেবদত্ত সিংহ, পিছে সেনারিক কলাক্ষেত্রমর সম্পাদক বিবেকানন্দ সিংহ, সেনারিক কলাক্ষেত্রমর সদস্য হরিকান্ত সিংহ, বারো অজা গিরক এগো সেনারিক পূজার এলার ইসালপাগো, লগে আমার একনিষ্ঠ কর্মী সেনারিক কলাক্ষেত্রমর সুরেন্দ্র সিংহ গিরকও আছে, বারো ননীগা গিরক, আমার পুরোহিত গিরক, বারো এইগারাম হমা দিয়ার, আমার আশ্রমহানর অন্যতম ভক্তমণ্ডলীর মাঝে শ্রেষ্ঠ আমার দাদা গিরক কীর্তিমোহন সিংহ গিরক শ্রোতা হিসাবে আছে। যদিও আমি পালি এবছর না করিয়ার, ইমে সেনারিক পূজার পালিহানরে প্রচার করানির ইসালে আজি হান দিয়ারহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর অনুরোধে এবং মিও লগে আছু বিষ্ণু সিংহ। আরম্ভ হইল, উপভোগ করে দিবাং। হরি কেশব ধৃত কৃষ্ণ রূপ জয় জগদীশ হরে। শ্রী জয়দেব কবেরেকমৃতধারং শ্রীণ সুখদং সুখদং ভবসারং হরি কেশব ধৃত দশবিধ রূপ জয় জগদীশ হরে। বেদানুদয়ন্তে জগদ্ধি বহন্তে ভূবলমুদ্বিগ্রতে দৈত্যং নিবারয়তে বলিং শময়তে ক্ষত্রিয়াং কুর্বতে পৌলস্ত্যং জয়তে হরং কলয়তে কারুণ্যমাতন্বতে ম্লেচ্ছানুমোচ্চয়তে দশাকৃতি কৃতি শ্রীকৃষ্ণায় চৈব নমো নমঃ। জয় জগন্নাথ পতিত পাবন সিন্ধু জগবন্ধু জগবতারণ জয় জগন্নাথ। পতিত পাবন কৃপা সিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। পতিত পাবন। কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। আই পঞ্চমর্ম দান তিনহানলো বামন মূর্তি ধরিয়া। আই বলিরে বালেগা হরি পাতালর মানিয়া জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। জয় জয় জগন্নাথ জগত জীবন। বাঞ্ছাকল্পতরু প্রভু বিপদ ভঞ্জন জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। ক্ষত্র দর্প চূর্ণ করলে ভৃগু রামুর ধরা। 21 করুণ ক্ষত্রি মারিয়া রকত লবা হেলে জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। জয় জয় জগন্নাথ ভক্ত নিসূদন। আত্মাময় আত্মারাম ভক্ত প্রাণধর জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। চারি অংশ করলে। নারায়ণে চারি অংশ করলে। রাম রূপে রাবণ মারিয়া সীতা উদ্ধার করলে। রাম রূপে রাবণ মারিয়া সীতা উদ্ধার করলে জয় জগন্নাথ। জয় জয় জগন্নাথ করণ কারণ। জয় জয় জগন্নাথ করণ কারণ। জগৎপতি বিশ্বরূপে ব্রহ্মাণ্ড ধারণ। জগৎপতি বিশ্বরূপে ব্রহ্মাণ্ড ধারণ জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। পতি বলরাম অবতারে। সংহার করলে ধৃতরাষ্ট্র কংসরে। সংহার করলে ধৃতরাষ্ট্র কংসরে জয় জগন্নাথ। জয় জয় জগন্নাথ শ্রী মধুসূদন। বংশীধারী গিরিধারী যশোদা জীবন জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু অধম তারণ জয় জগন্নাথ। বলি দিয়া তারে নাইলে। পশু বলি দিয়া তারে নাইলে। বদ্ধ রূপে পশু বলি নিষেধ করলে জয় জগন্নাথ। পতিত পাবন কৃপাসিন্ধু জগবন্ধু। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। ও প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। এই কোনদিন আয়া চরণ ধূলি দিতৌগ না গলি। এই কোনদিন আয়া চরণ ধূলি দিতৌগ না গলি। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। আই মনে আতের জানে নাবে হারৌকা কেই মনে। আই মনে আতের জানে নাবে হারৌকা কেই মনে। এই যাবজ্জীবন গাদিয়া থইলে গৃহস্থীরে কেনে। আই যাবজ্জীবন গাদিয়া থইলে গৃহস্থীরে কেনে। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। আই ভাতৌ বিকের, হৌ বিকের, বিকের ময়দা আটা। আই ভাতৌ বিকের, হৌ বিকের, বিকের ময়দা আটা। আই এলা বিদ্য হুয়াতাতে পুরি পুরি পিঠা। আই এলা বিদ্য হুয়াতাতে পুরি পুরি পিঠা। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। আই আজুল মোরে তোর প্রেম করিল থই বাদিয়া। আই আজুল মোরে তোর প্রেম করিল থই বাদিয়া। চরণ দর্শনে আহি মায়া মোহ সারিয়া। আই চরণ দর্শনে আহি মায়া মোহ সারিয়া। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। আই তোর মহাপ্রসাদ উতা করতৌ কারাকারি। আই তোর মহাপ্রসাদ উতা করতৌ কারাকারি। এই সিন্ধুয়ারে গিয়া পিঠি, এই গো পান্ডার বাড়ি। আই সিন্ধুয়ারে গিয়া পিঠি, এই গো পান্ডার বাড়ি। আই সিন্ধুয়ারে গিয়া পিঠি, এই গো পান্ডার বাড়ি। আই সিন্ধুয়ারে গিয়া পিঠি, এই গো পান্ডার বাড়ি। প্রভু জগন্নাথ, তোরাং এহান ভিক্ষা চাউরি। আজুল মোরে তোর প্রেম করিল থই বাদিয়া। আই আজুল মোরে তোর প্রেম করিল থই বাদিয়া। চরণ দর্শনে আহি মায়া মোহ সারিয়া। আই চরণ দর্শনে আহি জুড়িয়া বাস প্রভু, নানান আকারে ধরিয়া জগবন্ধু হে। জগৎ জুড়িয়া বাস প্রভু, নানান আকার ধরিয়া জগবন্ধু হে। এই জগৎ জুড়িয়া বাস প্রভু, নানান আকার ধরিয়া জগবন্ধু হে। জগৎ জুড়িয়া বাস প্রভু, নানান আকার ধরিয়া। আই কি কারণে চোর করলে তুই ব্রজ গোপীর পিঠের জল? আই কি কারণে চোর করলে তুই ব্রজ গোপীর পিঠের জল? জগবন্ধু হে, জগৎ জুড়া আদর প্রভু, নানা আকার ধরা জগবন্ধু হে। নিংকরে নে মন গোবিন্দর চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। নিংকরে নে মন গোবিন্দর চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। আই নিংকরে নে মন গোবিন্দর চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। আই নিংকরে নে মন গোবিন্দর চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। হরি বসলে চরণ নিদানর ধন, হেয়রে দুঃখ মরণ। সময় থাইতে নেগা হে মন গোবিন্দ শরণ। করে নে মন গোবিন্দর চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। আহাই রে, বসলে চরণ নিদানর ধন, নেয়র দুঃখ মরণ। সময় থাইতে নেগা রে মন গোবিন্দ শরণ। করে নে মন গোবিন্দ চরণ, বসলে হরি চরণ তরি দিতৈ নারায়ণ। তরে দিতই নারায়ণ। আয় কৃষ্ণর নাম, হরির নাম, মাতে মুঙে গতি। কৃষ্ণর নাম, হরির নাম, মাতে মুঙে গতি। আমি বেলা কৃষ্ণর নামে কহে রতি। আয় আমি বেলা কৃষ্ণর নামে কহে রতি। করে নে ময় গোবিন্দ চরণ। ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় রে, কোটি কোটি, হায় কোটি কোটি গুরু বারো বস্তু বারো সোনা। দান করলে নার মন কৃষ্ণ নাঙর মান্না। করে নে মন গোবিন্দর চরণ। ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় রে, শুদ্ধ ভজন, শুদ্ধ পূজন, শুদ্ধ কীর্তন শ্রবণ, শুদ্ধ পঠন, শুদ্ধ কথা, শুদ্ধ চিন্তা মনয়। করে নে মন গোবিন্দর চরণ, ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় শুদ্ধ ভজন, হায় শুদ্ধ ভজন, শুদ্ধ পঠন, শুদ্ধ কীর্তন শ্রবণ, শুদ্ধ কথন, শুদ্ধ পঠন, শুদ্ধ চিন্তা মনন। করে নে মন গোবিন্দ চরণ, ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় রে, খাঁটি সারা গোবিন্দরা আচলের নকল, অশুদ্ধ হইলে মন দৌর কাম নিষ্ফল। হায় করে নে মন গোবিন্দ চরণ, ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় রে, খাঁটি সারা গোবিন্দ না চলে নকল, অশুদ্ধ হইলে মন দৌর কাম নিষ্ফল। হায় রে, খাঁটি সারা, হায় খাঁটি সারা গোবিন্দরাং না চলে নকল। হে অশুদ্ধ হইলে মন দৌর কাম নিষ্ফল। হায় করে নে মন গোবিন্দ চরণ, ভজলে হরি চরণ তরে দিতই নারায়ণ। করে নে মন গোবিন্দ চরণ, ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় ভজলে চরণ নিদান নন্দর দুঃখ মরণ। চরণ নিদান নন্দর দুঃখ মরণ। সময় থাকতে নিগানে মন গোবিন্দ চরণ। হায় সময় থাকতে নিগানে মন গোবিন্দ চরণ। হায় করে নে মন গোবিন্দ চরণ। হায় ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় করে নে মন গোবিন্দ চরণ। ভজলে হরি চরণ তরে দিতই নারায়ণ। হায় করে হরে কৃষ্ণ। ভজ রাধে গোবিন্দ, রাধে গিরিগিথানি, আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর অনুরোধে গাঙর পালিহান সেনারূপ সিংহ গিরকে লেখেছেহান, আমার মোহনপুর গাঙর আমার যেতা ভক্তবৃন্দ উপস্থাপন করলা, খুব কম সময়ে এহান উপস্থাপন করার ফলে এমাটিক হব্বাহান করে নোয়ারলাং। কারণহান ইলতাই এবছর পরেসে লকডাউনহানর মাঝে আমি আমার গাঙে পালি নাও দিয়ার ফলে এহানর এলাতাও আমি রিহার্সাল উপযুক্ত করে নুয়ারেছি। কিন্তু যেহেতু শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই অনুরোধ করলা, আমার ডাক্তার মানস দা গিরকে অনুরোধ করলা হান্তে কম সময়র মাঝে পুলিশ তারাক গিয়া আমি পুল করতে এগানি, মাটিক সুবিধাহান নাইল। আমার আজিকার এলা দিল, এলাহানর মাঝে আমার অজা গিরক কামদেব সিংহ, সেনায়ক সিংহ গিরকর কাঙারপালির আর শিষ্যগ, দা গিরকরে আমি অশেষ ধন্যবাদ জানাই আর কৃতজ্ঞতা জানাই আজি অনুষ্ঠানহান করলাম। লগে আমার ডাকুলা দাদা আছে, কুসুম কুমার সিংহ গিরক। দাদাও খুব হুলস্থুলে আমি মাতিয়া পেইলাম, দাদারেও আমি ধন্যবাদ জানাই। আর লগে আমার একনিষ্ঠ কর্মী গৌরমোহন সিংহ আছে, দাদা নিখিল দা আছে, দা গিরক একাধারে লেরিক থিকরেরগো, বারো বিভিন্ন আমার সাংস্কৃতিক দিকেও সবসময় দা গাঙরে পরিচালনা করে যারগা, দাদারেও ধন্যবাদ। লগে আমার দাদা গিরক বিবেকানন্দ সিংহ, তাও সেনায়ক কলাক্ষেত্র সম্পাদক। এগোদা আমার ঠারলো এলাদের ইশালপা অজা গিরক হরিকান্ত সিংহ আছে, তাও ধন্যবাদ। দেবদত্ত সিংহ, সেনায়ক কলাক্ষেত্রমর একনিষ্ঠ কর্মীগো, তারও ধন্যবাদ জানিয়ে। আমার সুরেন্দ্র সিংহ, তাও আমার একনিষ্ঠ কর্মীগো। আজি হুলস্থুলে হাবিরে পেয়া আমি করলাম। এগোদে আমার দর্শক মণ্ডলীর আছি আমার অজা মণিভূষণ সিংহ গিরক, অজাও সেনারূপ অজার শিষ্যগো, অজাও আয়া উপভোগ করলো, অজারও ধন্যবাদ দিয়া। আমার কীর্তিমোহন দা, দা গিরক আমার গাঙর বিভিন্ন ধর্মীয় অনুষ্ঠানে সবসময় থার। আমার এগা গিরক লক্ষ্মীনারায়ণ এগা, এগারো সমান দিয়ার, এগা গিরক বক্তা হিসাবে, আমার শ্রোতা হিসাবে অংশগ্রহণ করলো। হাবিরেও আমি ধন্যবাদ। আমার দাদা বঙ্কিমচন্দ্র সিংহ গিরক, তো গিরিগিথানি, হবা নাইলেও মে হবা বুলিয়া, নিজরহান বুলিয়া গিরিগিথানি করবাং এহানাত আমি। আমার অজা গিরক, সেনারূপ অজার শিষ্য, কাঙরপালির অজাই প্রচার করেছে, তার দু তিন চুটিহান মাততই। গিরিগিথানি হাবির চরণে মি ভক্তি করুরি, মি উসা নারতালা থাইয়া অজা গিরকর সেবা করুরি নাগই। তবে বানা পেইতারা হাবিউ নারগো নেই যাও, বানা পেইতারা, মাত্র উসা শিক্ষা দীক্ষাও আছে ও নাগই মরতা। গতিকে ইমে সমাজ চলানিকা বুলিয়া, গাঙ চলানিকা বুলিয়া, কোনো রকম এহান লেইত্রেং এহান ধরিয়া, কোনো রকম মিডিয়া দাউরিয়া, তার মাঝে অনেক ভুল ভ্রান্তি থাইতইগা, উহানাকা হাবির চরণে মি ভক্তি করুরি, মোরে মাপ দেনাকা বুলিয়া। হাই, ধন্যবাদ দা। লগে আমার পূরবী দিদি, কবি সেনারূপ কলাক্ষেত্রমর সভানেত্রী গিথানক তেও শিলচরে থাইয়া, এপেই আহা নোয়ারেছে, আমারে শুভেচ্ছা জানাইল, জবর হবা, হবা আছে বুললো বা হবা দেই বুলি আমারে জানাইল। গিথানকরেও আমি ধন্যবাদ জানিয়া আজিকার অনুষ্ঠান এপেই লইকরিয়া।